বড় হুজুরর এজাজত আছে। বড় হুজুরর এজাজত আছে। বুঝলি? বড় হুজুরর এজাজত আছে। বড় হুজুরর মৌখিক এজাজত, হ্যাঁ, এবং ছোট হুজুর কেবলা লিখিত এজাজত। লিখিত এজাজত। খেলাফতর দায়িত্ব পালন গরি এত সহজ ন। আজিয়া বদরখালীর জমিন শুরু অইয়ে দে। বদরী সাবরে এনে মাতের ফান ফাল্লা রে। এনে মাতের ফান ফাল্লা। হুজুরল্লাই যে হদুন মানুষ কাঁদে হইত ফারের নি? বদরী সাব হুজুরল্লাই। আঁই যেড়ে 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 মাইনষে আঁরে ধরি কাঁদে। আবার বদরী সাবর নাম কেনে তুঁই ধইল্লা আজিয়া, এনগুরি উড়াতে কি? বেক্কান মাতুন বাইরে গিয়ে ফাল্লা। রসুলর তারিফ গইজ্জে দে আজীবন। রসুলর শান গাইয়ে দেখোস। এতলা তো মাইনষে দেইতে গি। মাইনষর অন্তরত জাগা এনে লইন্নে আরো তো নবী অইলে বিয়াদবি গরি কিছুক্ষণর লাই বাবা ফাইলো, কিন্তু মাইনষে অন্তর ইবা রিসিভ গইত্তো ন। এনে মুখে বাবা দিবো, কিন্তু অন্তর হাঁদিতো।